Και δεν απαιτείται το να διοργανώσεις κάτι ή να έχεις τόσο ενεργό ρόλο, όσο ακόμα και να παρακολουθήσεις και απλά να πληροφορηθείς για το τι συμβαίνει. Може би дефицитот на млади лица во ваквите институции би бил клучен проблем. Наместо одиме напред, ние одиме 100 години наназад. Και η παιδεία, και η πολιτική, και η οικονομία και τα ανθρώπινα δικαιώματα. Политичарите се многу гласни кога велат младите си иднината, младите знаат како треба. Но им дале ли шанса на тие млади да понудат решение, да направат нешто за статусот на државата? Οι καλές σχέσεις και η συνεργασία των δύο χωρών αναμφίβολα στηρίζονται και στο κομμάτι της ενεργασίας της νεολαίας. Μπορεί να ακουστεί πολύ κλισέ, αλλά οι νέοι είναι αυτοί που όντως μπορούν να σπάσουν στερεότυπα και να εξαλείψουν προκαταλήψεις, οι οποίες ως τώρα αποτελούσαν ένα σημαντικό εμπόδιο στην ανάπτυξη των καλών σχέσεων και της συνεργασίας. Μια συνεργασία η οποία μπορεί να επιφέρει ωφέλη σε όλα τα επίπεδα και στις δύο πλευρές. Според мене, младите се камен темелници на воспоставувањето на добрососедски односи и општо добрите односи помеѓу останатите држави, баш поради онаа девиза дека иднината и светот им останува на младите. Меѓутоа, колку тоа и да е така, сепак факт е дека младите не се толку добро застапени во оние органи и тела, кои што се клучни за воспоставување на таквите односи и општо за воспоставување на дворешната политика помеѓу државите, така да може би дефицитот на млади лица во ваквите институции би бил клучен проблем. Ναι, γιατί οι νέοι αποτελούν τον ακρογωνιαίο λίθο για να χτιστούν καλές σχέσεις μεταξύ των κρατών και συγκεκριμένα γιατί η παγκοσμιοποίηση έχει φέρει κοντά τους νέους έτσι ώστε έχουν μια πρόσβαση σε μεγάλη γκάμα πληροφοριών την οποία μπορούν να χρησιμοποιήσουν υπέρ τους για να δημιουργήσουν μια γέφυρα που θα γεφυρώσει το χάσμα. Сметам дека односите помеѓу младите се важни за градењето на добрососедските односи. Преку проучувањето на културите и комуникација со младите од двете страни, можеме да откриеме дека ние всушност сме многу поблиски него што мислиме. Слични, може и пак исти. Όσον αφορά το κομμάτι της συνεργασίας της Βόρειας Μακεδονίας και της Ελλάδας, ευαίσθητα εθνικά ζητήματα και πολιτικοί παράγοντες αποτελούσαν σημαντικό εμπόδιο. Μάλλον είχαν πρωταγωνιστικό ρόλο, δεν ήταν εμπόδιο, αλλά είχαν πρωταγωνιστικό ρόλο στις διμερείς σχέσεις των χωρών, με αποτέλεσμα να μην γίνονται τόσες προσπάθειες συνεργασίας της νεολαίας και κινήσεων και από τις δύο πλευρές, και ακόμα και στις περιπτώσεις που υπήρχαν, γιατί υπήρχαν δράσεις, δυστυχώς οι νέοι δεν είχαν τη δυνατότητα να μάθουν για αυτές, να πληροφορηθούν προκειμένου να συμμετάσχουν και να δραστηριοποιηθούν. Според мене, младите сакаат да воспоставуваат добри односи, меѓутоа самото тоа нели дека не се застапени во институциите представува недостаток на моќ и недостаток на власт, самото тоа да го изразат. Балканот е регион кој е полн со контроверзни и немири настани, кои дури од ден денес влијаат врз народот и државите. Наместо одиме напред, ние одиме 100 години наназад. Важно е да си ја знаеме и цениме историјата, но не треба минатото да ни диктира еднината. Και διότι οι νέοι λόγω των προγραμμάτων κινητικότητας μπορούν να δημιουργήσουν όλες εκείνες τις σχέσεις στις οποίες οι πολιτικοί και αυτοί οι οποίοι αποφασίζουν για τα κράτη δεν έχουν την ικανότητα να λύσουν όλα τα προβλήματα τα οποία επικρατούν σήμερα στα κράτη και συγκεκριμένα στα κράτη τα οποία γειτονεύουν μεταξύ τους, όπως για παράδειγμα η Ελλάδα και η Βόρεια Μακεδονία. Πλέον το ενδιαφέρον των νέων δεν είναι επικεντρωμένο σε όλους τους τομείς, είτε στο οικονομικό τομέα, στο πολιτικό, στο πολιτισμικό, στην εκπαίδευση, που είναι πάρα πολύ θετικό, και έτσι δίνει δυνατότητα σε πολλούς νέους, ανάλογα και με τα ενδιαφέροντά τους, να δραστηριοποιηθούν αναλόγως. Според мене, може би гранка која што би била најнепристрасна и најширока би била самата култура.
затоа што водејќи се по културата, ќе можеме да научиме многу за другиот народ, ќе можеме да научиме голем број на сличности, голем број на разлики. Τα θέματα τα οποία είναι εξίσου σημαντικά βέβαια όλα μεταξύ τους, αλλά θα αποτελέσουν τον πυρήνα επίλυσης όλων των προβλημάτων μεταξύ των δύο κρατών, είναι εννοείται και ο πολιτισμός και η παιδεία και η πολιτική και η οικονομία και τα ανθρώπινα δικαιώματα, καθώς οι νέοι μεταξύ τους είτε από μη κυβερνητικές οργανώσεις είτε έχοντας έναν ακτивιστικό ρόλο. Дефинитивно политиката знае да не дели, меѓутоа образованието е најважната област помеѓу нас младите, како што е исто така економијата, туризмот, културата, патувањето и секоја друга област која може да се идентификува како наш пријател на младите. Νομίζω ότι θα έπρεπε να δοθεί πολύ σημαντική βαρύτητα, να δοθεί βαρύτητα στο κομμάτι της εκπαίδευσης και του πολιτισμού μέσω προγραμμάτων ανταλλαγής, μέσω εκπαιδευτικών επισκέψεων, μέσω συνεργασίας των ακαδημαϊκών. Είμαστε γειτονικές χώρες και είναι ένα κομμάτι πάνω στο οποίο μπορούν οι φοιτητές, οι νέοι να συζητήσουν, να διαφωνήσουν, να αναπτυχθεί γόνιμος διάλογος, να συνεργαστούν. Αν και η τρέχουσα περίοδος μας περιορίζει, καθώς δεν μπορούμε να μετακινηθούμε εύκολα, παράλληλα όμως είναι και μια ευκαιρία να παρακολουθήσουμε τις εκδηλώσεις που πραγματοποιούνται online, να συμμετάσχουμε, να δούμε τι γίνεται. Και είναι μια ευκαιρία που πολύ πιθανό να μην την είχαμε σε μια διαφορετική περίοδο, που θα έπρεπε να μετακινηθούμε φυσικά. Έτσι λοιπόν μπορούμε να είμαστε από το σπίτι μας και να παρακολουθήσουμε το τι γίνεται και να αρχίσουμε να συμμετέχουμε κι εμείς. Και δεν απαιτείται το να διοργανώσεις κάτι ή να έχεις τόσο ενεργό ρόλο, όσο ακόμα και να παρακολουθήσεις και απλά να πληροφορηθείς για το τι συμβαίνει. Со оглед на тоа што сум председател на универзитетско студентско собрание на државен универзитет, би можела да ги вмрежам младите лица од мојот универзитет конкретно, заедно со младите лица од друга држава, со цел да разменуваме идеи, да разменуваме ставови, мислења и да разгледуваме различни проекти, активности кои би можеле да ги реализираме и со тоа да им помогнеме на младите да се забележат, помеѓу себе да ги видат убавите работи. Εγώ προσωπικά πιστεύω ότι με το να συμμετέχουμε, με το να είμαστε μέρος μιας κοινωνίας πολιτών ή μιας μη κυβερνητικής οργάνωσης, είτε ακόμα και ως ανεξάρτητοι φορείς σαν ακτιβιστές, μπορούμε μέσω της προσπάθειάς μας να αποτελέσουμε ένα μικρό μέρος, όπου όλοι μαζί να αποτελέσουμε ένα μεγάλο μέρος, για να λύσουμε όλα τα προβλήματα τα οποία υπάρχουν στον κόσμο, στη συγκεκριμένη περίπτωση μεταξύ Ελλάδας και Βόρειας Μακεδονίας, για να δημιουργήσουμε μια συνδεσιμότητα μεταξύ των νέων, καθώς εν τέλει όλοι ζούμε στον ίδιο γεωγραφικό χώρο και ο ένας είμαστε ο ένας δίπλα στον άλλον, αλλά στην ουσία δεν έχουμε δημιουργήσει τις απαραίτητες σχέσεις μεταξύ μας, πράγμα το οποίο μπορεί να επιτευχθεί με το ο κάθε ανεξάρτητα νέος άνθρωπος να επιλέγει να δημιουργήσει ο ίδιος αυτές τις σχέσεις συνδεσιμότητας και να μην περιμένει από τους πολιτικούς να τις δημιουργήσουν. Прво, треба да се educираме за историјата на нашата земја општо, да извлечеме добрите и лошите страни од истите, со цел да имаме поука, да знаеме кои сме, кој е нашето потекло и да знаеме како да продолжиме. Со тоа ќе се спречи нетолеранцијата и шовинизмот, а ќе се создаде здрав разум и преку истиот ќе можеме Македонија да развиеме на тој начин како што треба. Здравиот патриотизам е важен за еднината на секоја земја, а особено моментално во Македонија е најважна. Политика, култура, уметност, образование. Кој ќе излезе најсилен во битката за еднината?